వెల్కమ్ టు ఎంకే కలెక్షన్స్. ఇప్పుడు సీజెడ్ బీట్స్ ట్రెండింగ్లో ఉన్నాయి. మన కస్టమర్స్ సీజెడ్ విత్ సరోస్కి పల్స్లో ఆర్డర్ ఇచ్చారు. చాలా బాగా మేక్ చేసామండి. అంటే ఆన్లైన్లో చూసి వాళ్ళు ఈ మోడల్ కావాలి అని మనకి చూపించడం జరిగింది. దాన్ని బట్టి మనం వాళ్ళకి ఎలా కావాలో అలా మేకింగ్ చేసి ఇచ్చాము. ఒకసారి చేసినవి మీకు చూపిస్తాను, ఒకసారి చూడండి. ఇది వచ్చేసి మనకి సరోస్కి పల్స్ విత్ డ్రాప్స్ అండి. ఇది మైక్రో పాలిష్లో వస్తుంది, వైట్ డ్రాప్స్. ఇలా అడిగారు వేరే మేడము. ఇది వచ్చేసి మనకి చేతన బీట్స్, రియల్ చేతన బీట్స్ వస్తుంది కదా, బాగుంటుంది. షార్ట్ అడిగారు వాళ్ళు, గోల్డ్ పెండెంట్కి వేసుకోవాలని చెప్పి. జడావు కుందన్ విత్ సరోస్కి పల్స్ అండ్ సీజెడ్ బీట్స్తో మేక్ చేసినవండి దండలన్నీ. మీకు కావాలంటే షాప్ విజిట్ చేయండి. థ్యాంక్ యూ.